کلام، زندہ قرآن حکیم، حکمت او لایزال است و قدیم، جمیع العلم فی القرآن حکیم، تقاصرت عن افهام الرجال. چندہانی حکمت یونانیاں، حکمت قرآنیاں را ہم بہا۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কাসেম নানুতবি রহমতুল্লাহ আলাইহি ফাদ্রিরে ডাকিয়েনে বলে হদ্দে, ও ফাদ্রি রে, ভিতরে যে কোরআন শরীফর তেলাওয়াত গরের, ইন অইয়ে দে রে জিন্দা কোরআন। এবার বলে ফাদ্রিয়ে হদ্দে, হুজুর, উগ্গা ফুয়া আঁর সামনে আনিয়নে এই জিন্দা কোরআন শরীফর তেলাওয়াত এক্কা আঁরে ফরিয়নে ফুনাইতে হন না। এবার বলে কাসেম নানুতবি রহমতুল্লাহ আলাইহি হেফজাহানার ভিতরত্তুন উগ্গা ফুয়া ডাকি ফাদ্রির ডাকত্তুন বলে আইন্নে। এবার বলে হেফজাহানার ফুয়ায়ে কোরআন শরীফর তেলাওয়াত গরের, يا أيها المزمل قم الليل إلا قليلا، نصفه أو انقص منه قليلا، أو زد عليه ورتل القرآن ترتيلا. واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا. হেফজাহানার ফুয়ায়ে যহন বলে কোরআন শরীফর তেলাওয়াত গরের, কাসেম নানুতবি রহমতুল্লাহ আলাইহি দেখের দে, যে ফাদ্রির সাম্মত্তে হেফজাহানার ফুয়ায়ে কোরআন শরীফর তেলাওয়াত গরের, ওই ফাদ্রির চোগত্তুন বলে বাই বাই চোগর গোনি বাই বাই ফরি ফরি ওই ফাদ্রির সিনা বলে ভরি গিয়ে, সুবহানাল্লাহ। এবার বলে ফাদ্রিয়ে হদ্দে, হুজুর, আঁই তো কোরআন শরীফর তেলাওয়াত ফুনিয়নে, জিন্দা কোরআন শরীফর তেলাওয়াত ফুনিয়নে হুজুর, আমার হলিজাগান ঠান্ডা অই গিয়ে, আমার হলিজাগান হুজুর রেজা রেজা অই গিয়ে গই। হুজুর, আর দেরি ন গরিয়ন, আঁরে এক্কা ফরাই দন না, لا إله إلا الله محمد رسول الله. کلام زندہ قرآن حکیم، حکمت او لایزال است و قدیم، جمیع العلم فی القرآن حکیم، تقاصرت عن افهام الرجال. ও ভাইঅল, বন্ধুঅল, মুরব্বিঅল, যুবক ভাইঅল, ভালা গরি খেয়াল গরন যারা, এই হেফজাহানার মাইদ্দে অনর নিজর ফুয়াগুন, যে হনো হেফজাহানার মাইদ্দে নিজর ফুয়াছাগুন হাফেজ অইবাল্লাই, আলেম অইবাল্লাই দিয়ন, অনেকে মনে গরের দে, উডা তুই তো ঠকি গিয়স গই, তুই সুঙ্গাসুন বাদি মলই কিয়ল্লা বানর দে, ইতারা মাগি মাগিয়নে চলে দে, ইতারা চাঁদা গরি গরিয়নে চলে দে, ইতারার ফগট ভারি গরে দে বাজি, ইতারা তো হনো সার্টিফিকেট মার্টিফিকেট কিছু নাই, সুঙ্গাসুন কিয়ল্লা মলই বানর দে, সুঙ্গাসুন কিয়ল্লা হাফেজ বানর দে, এন হইয়নে অনরা টিটকারি মারনর ফরেও, ও আল্লার বন্দা, যে সন্তান অনর হাফেজ অইবাল্লাই, আলেম অইবাল্লাই দিয়ন, অনে জীবনত ন ঠেকন। অনত্তু যদি দুনিয়ার জবিনর সার্টিফিকেট ন থাকিলেও, ও বন্দা, ফজিলত অনে জানন না? আজিয়া যে ছউয়া ফুয়ায়ে ফরি ফাইবো, ইতারার ফজিলত জানন না? পয়গম্বরে বয়ান গরের, قال رسول الله صلى الله عليه وسلم، يقال لصاحب القرآن. হেফজাহানার মাঝে যে ফুয়াছা অলে কোরআন শরীফর কপি আছে, এই কপির মাধ্যমে আর পৃথিবীর সমস্ত নাস্তিক বেঈমান অলে যদি সমস্ত কপি বেগ্গুন ফুরিয়ে ফেলে, মানুষ অলর ছোড ছোড মাসুম বাচ্চা অলর সিনার মাধ্যমে আল্লাহ কিয়ামত পর্যন্ত এই কোরআন শরীফর হেফাজত গরিবো। এতাল্লাই আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাফের অলে পর্যন্ত আল আমিন ইতারা হয়তো উপাধি দিয়ে, কিন্তু যখন এই কোরআন শরীফ হুজুরর উঅরে নাজেল অইয়ে, কোরআন শরীফর তেলাওয়াত গরি গরি যখন ফুনার, তখন কাফের অলর মাথা হারাফ অই গিয়ে। এখন এই কোরআন শরীফর তেলাওয়াত কিভাবে বন্ধ গরা যায়? এই যে উগ্গুয়া জিনিস ফরি ফরিয়নে মানুষ অলরে ফতিদিন আজিয়া ফসার গইল্লে 17 জন, আর দিন ফসার গইল্লে 21 জন, আর দিন 23 জন, আর দিন 40 জন। এইভাবে যদি কাফের অল মুসলমান অই যাগই, এই কোরআন শরীফরে কিভাবে বাধাগ্রস্ত গরা যায়, এই কোরআন শরীফর ফরাফরি কিভাবে বন্ধ গরা যায়। এরিম্মা নাস্তিক বেঈমান অল বাইর অইবো দে তাল্লাই আল্লাহ হদ্দে, "إنا نحن نزلنا الذكر وإنا له لحافظون।" কিতাবত লেখা আছে দে দুইভাবে আল্লাহ হেফাজত গরিবো। হনো নাস্তিক বেঈমানে যদি কফি, সমস্ত কফি বেগ্গুন ফুরিও ফেলায়, এই যে ছোড ছোড মাসুম বাইচ্চা অলর সিনার মাধ্যমে আল্লাহ এই 30 ফারা কালামুল্লাহ শরীফরে কিয়ামত পর্যন্ত হেফাজত গরিবো। এরিম্মা এক্কান ঘটনা ঘইট্যে রাশিয়ার জমিনত, সরকার আছিল দে বেঈমান। এই বেঈমান সরকার আইয়নর ফরে রাশিয়াত মইধ্যে কোরআন শরীফর যেদুন কফি আছে, বেগ্গুন ফুরি ফেলাইয়ে। মসজিদ তালা মারা, হেফজহানা তালা মারা, মাদ্রাসা তালা মারা। জগৎ বিখ্যাত একজন আলেম আল্লামা জাস্টিস তকি উসমানী হুজুরে চিন্তা গরেদ্দে, ও লেখক, গবেষক, সাহিত্যিক, বউত বড় আলেম। হুজুরে চিন্তা গরেদ্দে, রাশিয়াত মাঝে কোরআন শরীফ ফরাফরি নিষিদ্ধ, মসজিদ বন্ধ, মাদ্রাসা বন্ধ। আঁত্তু এক্কা রাশিয়ার জমিনর মইধ্যে হাফেজে কোরআন কিভাবে তৈয়ার অয়, আঁত্তু রাশিয়ার জমিনর মইধ্যে এক্কা সফর গইত্তে মনে হয়। আল্লামা জাস্টিস তকি উসমানী রাশিয়ার জমিনর মইধ্যে বলে সফর গরি গিয়ে, এক্কান ঘরর মইধ্যে গিয়ে, যাইয়েনে হদ্দে, "মা, অনরার ঘরত হনো কোরআন শরীফর কফি টফি আছে নে?" হদ্দে, "আঁরার ঘরত হনো কোরআন শরীফ নাই।" তই ফুয়াই ছোড মাসুম বাইচ্চা ইবা বলে হদ্দে, "হুজুর, কোরআন শরীফ ন লাইবো, গুরা 30 ফারা কালামুল্লাহ শরীফ আঁর সিনার মইধ্যে মুখস্থ আছে।" সুবহানাল্লাহ। আল্লামা জাস্টিস তকি উসমানী আশ্চর্য গিয়ে বলে, "কি ব্যাপার? রাশিয়ার জমিনর মইধ্যে অনেক দিন ধরি কোরআন শরীফর ফরাফরি নিষিদ্ধ, মসজিদ মাদ্রাসা বন্ধ, তালা মারা, হেফজহানা তালা মারা, মাদ্রাসা তালা মারা, এই রাশিয়ার জমিনর মইধ্যে হাফেজে কোরআন কেনে তৈয়ার অইলো?" এবার বলে ওই ছোড মাসুম বাইচ্চার মা বাপ দুনিজনে এক্কান আশ্চর্য ধরনর ঘটনা বয়ান গরের, রাশিয়ার জমিনর মইধ্যে হাফেজে কোরআন কিভাবে তৈয়ার অর। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালা গরি খেয়াল গরন, এভেলেবেল তাহারিবা মাদ্রাসা নু আছিল, হেফজহানা নু আছিল, রাশিয়ার জমিনর মইধ্যে হাফেজে কোরআন কিভাবে তৈয়ার গরের? মা বাবা হদ্দে, "হুজুর, অনর ইহুদি সরকারে সমস্ত কফি বেগ্গুন ফুরি ফেলাইয়ে। কিন্তু হুজুর, ওই যে মরুভূমি জঙ্গলর ভিতরে, উগ্গা ফাআরর ভিতরে আঁরা গর্ত গরিয়নে, ওই গর্তর ভিতরে একজন হাফেজে কোরআন আর উগ্গা ছোড মাসুম বাইচ্চারে আঁরা 1 মাসর হানা লইয়নে আঁরা গর্তর ভিতরে ঢুকাই দি এবং 1 মাসর হানা শেষ অই গেলে গই আবার তারাল্লা বুলি আঁরা 1 মাসর হানা জোগাড় গরিয়নে ওই গর্তর ভিতরে ঢুকাই দি। এভাবে ক্রমান্বয়ে গইত্তে গইত্তে আঁরা রাশিয়ার জমিনত হাফেজে কোরআন তৈয়ার গরি।" সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভারতর জমিনর মইধ্যে ইংরেজ অলর আতর মাঝে যহন ক্ষমতা চলে গিয়ে, ভারতর জমিনত কাসেম নানুতবি রহমতুল্লাহ আলাইহি বলে সিজদাত ফরি গিয়ে, পরওয়ারদেগার আলম, ও আল্লাহ, ইংরেজ অলর আতর মাঝে ক্ষমতা গিয়ে গই, অনে এই কোরআন শরীফরে কিভাবে হেফাজত গরিবান দেয়া? আল্লামা কাসেম নানুতবি রহমতুল্লাহ আলাইহি সিজদাত ফরিয়নে বলে কান্না গরের, ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، الٰہی غرق دریائے گناہ، تم ہی دانی و خود ہستی گواہ، بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ কাসেম নানুতবি রহমতুল্লাহ আলাইহি সিজদাত ফরিয়নে কান্না গরের, পরওয়ারদেগারে আলম, ও আল্লাহ, অনে রাশিয়ার জমিনত, ও আল্লাহ, অনে ভারতর জমিনর মইধ্যে কোরআনরে কিভাবে হেফাজত গরিবান? আল্লাহ পাক রব্বুল আলামিন কাসেম নানুতবি রহমতুল্লাহ আলাইহিরে জানান দের, ও কাসেম, সিজদাত্তুন মাথা তুলো, আমি আল্লাহ মাদ্রাসা গরিয়নে, হেফজহানা গরি, এই মাদ্রাসা প্রতিষ্ঠা গরনর মাধ্যমে আমি আল্লাহ এই কোরআন শরীফরে হেফাজত গরিয়ুম। সুবহানাল্লাহ। আল্লামা কাসেম নানুতবি রহমতুল্লাহ আলাইহি ভারতর জমিনর মইধ্যে মাদ্রাসা প্রতিষ্ঠা গইল্লো। কাসেম নানুতবি রহমতুল্লাহ আলাইহি ভারতর মইধ্যে সকালবেলা অনর বিকালবেলা সমস্ত ফোয়াছা অলর হানা ফিনার ব্যবস্থা গইত্তো, শিক্ষক অলর অনর বেতনর ব্যবস্থা গইত্তো। এশার নামাজর ফরে কাসেম নানুতবি রহমতুল্লাহ আলাইহি ফরি কুয়াই, জুব্বা কুয়াইয়নে বলে আল্লাহু আকবর, কুলির ফুশাক ফরিয়নে, ফাশত্তু আছিল রেলর রাস্তা, এডে যাইয়েনে হাজ হর্ম গইত্তো। মানুষ অলর বেগ বই বই, বেগ বই বইয়নে কাসেম নানুতবি রহমতুল্লাহ আলাই ভারতর জমিনর মইধ্যে হেফজহানা মাদ্রাসা প্রতিষ্ঠা গইল্লো, মাদ্রাসা চলি লই যার। একদিন বলে কাসেম নানুতবি রহমতুল্লাহ আলাইরে উগ্গা ফুঁজা দিয়ে দে, গাট্টি দিয়ে দে, গাট্টিও এমন ভাবে ভারী অইয়ে দে, এই গাট্টি ইবা বলে, আল্লাহু আকবর, মঞ্জিলে মকসদ ফইয্যন্ত লই যাইতে। ফজরর নামাজসান কাসেম নানুতবি রহমতুল্লাহ আলাই মাদ্রাসাত যাইয়েনে বলে ফরি ন ফারিবো। কাসেম নানুতবি রহমতুল্লাহ আলাই এবার বলে হদ্দে, আল্লাহ, আঁই এতদিন ফইয্যন্ত কুলি হাজ গরি গরিয়নে দেওবন মাদ্রাসা চলাই, দিন কিয়া ন জানিতো। ও আল্লাহ, আজি এক্কেন ধরা হাই যাইয়ুম, ফাল্লা কেন আঁই? এন হইয়নে যহন বলে কাসেম নানুতবি রহমতুল্লাহ আলাই আল্লাহর হাছে ফরিয়াদ গরের, ফিছত্তুন আছিল দে বলে গাট্টির মালিক ফাদরি, ইবায় বলে ফুইন্নে, ফুননর ফরে সামনে আইস্যে, আইয়নে হদ্দে, হুজুর, অনর নাম কি নাম? হদ্দে, আঁর নাম কাসেম। ও হুজুর, অনর নাম কি কাসেম নানুতবি নে? হদ্দে, আঁর নাম কাসেম নানুতবি। ফাদরিয়ে হদ্দে, হুজুর, জগতর সমস্ত মানুষ অনল্লাই ফাগল। হুজুর, আঁই অনরে ন চিনিয়নে গাট্টি বোয়াত দিলাম। ও হুজুর, অনে আঁরে ক্ষমা গরি দিয়ন। ও হুজুর, অনে বলে এক্কান মাদ্রাসা প্রতিষ্ঠা গরিগন, হেফজহানা প্রতিষ্ঠা গরিগন। অনে হনো আঁরে এক্কা জিন্দা কোরআন শরীফ দেহাই ফারিবান না হনো? কাসেম নানুতবি রহমতুল্লাহ আলাই হদ্দে, আঁই দেওবন মাদ্রাসাত যাইতে যাইতে আঁর হেফজহানার ফুয়া অল উডিবো। এই যে ছোড ছোড মাসুম বাইচ্চা অল হেফজহানার মইধ্যে ফরে, ইতারা 3:30টা বাজে উডিয়নে কোরআন শরীফর তেলাওয়াত গরে। কাসেম নানুতবি রহমতুল্লাহ আলাই হদ্দে, আঁই হেফজহানাত যাইতে যাইতে আঁর হেফজহানার ফুয়া ছল ঘুমত্তু উডিবো, আঁই এ ফাদরিরে জিন্দা কোরআন শরীফ দেহাইয়ুম। ফাদরি সহ বলে কাসেম নানুতবি রহমতুল্লাহ আলাই সহ মাদ্রাসার ইক্কা রওয়ানা দিয়ে, যাইতে যাইতে 3:30টা বাজি গিয়ে, হেফজহানার ফুয়া অলে ঘুমত্তুন উডিয়নে বলে কোরআন শরীফর তেলাওয়াত গরের। কাসেম নানুতবি রহমতুল্লাহ আলাই হদ্দে বলে, ও ফাদরি, জানালার ফোঁডত্তুন বলে দেহার, ওই যে ভিতরে তেলাওয়াত গরের, ইন অইয়ে দেরি জিন্দা কোরআন, সুবহানাল্লাহ। ایں کلام زندہ قرآن حکیم، حکمت اولیٰ ازل است و قدیم، جمیع العلم فی القرآن حکیم، تقاصرت عن افہام الرجال۔ چند دہانی حکمت یونانیاں، حکمت قرآنیاں را ہم بہا۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কাসেম নানুতবি রহমতুল্লাহ আলাই ফাদরিরে ডাকিয়নে বলে হদ্দে, ও ফাদরি রে, ভিতরে যে কোরআন শরীফর তেলাওয়াত গরের, ইন অইয়ে দেরি জিন্দা কোরআন। এবার বলে ফাদরিয়ে হদ্দে, হুজুর, উগ্গা ফুয়া আঁর সামনে আনিয়নে এই জিন্দা কোরআন শরীফর তেলাওয়াত এক্কা আঁরে ফরিয়নে ফুনাইতে হন না। এবার বলে কাসেম নানুতবি রহমতুল্লাহ আলাই হেফজহানার ভিতরত্তুন উগ্গা ফুয়া ডাকি, ফাদরির ডাকত্তুন বলে আইন্নে। এবার বলে হেফজহানার ফুয়ায়ে কোরআন শরীফর তেলাওয়াত গরের, يا أيها المزمل قم الليل إلا قليلا، نصفه أو انقص منه قليلا، أو زد عليه ورتل القرآن ترتيلا. واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا. হেফজহানার ফুয়ায়ে যহন বলে কোরআন শরীফর তেলাওয়াত গরের, কাসেম নানুতবি রহমতুল্লাহ আলাই দেকেদ্দে, যে ফাদরির সাম্মত্তু হেফজহানার ফুয়ায়ে কোরআন শরীফর তেলাওয়াত গরের, ওই ফাদরির চোগত্তুন বলে বাই বাই চোগর গোনি বাই বাই ফরি ফরি ওই ফাদরির সিনা বলে ভরি গিয়ে, সুবহানাল্লাহ। এবার বলে ফাদরিয়ে হদ্দে, হুজুর, আঁই তো কোরআন শরীফর তেলাওয়াত ফুনিয়নে, জিন্দা কোরআন শরীফর তেলাওয়াত ফুনিয়নে হুজুর, আমার হলিজাগান ঠান্ডা অই গিয়ে। আমার হলিজাগান হুজুর রেজা রেজা অই গিয়ে গই। হুজুর, আর দেরি ন গরিয়ন, আঁরে এক্কা ফরাই দঅন না, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কালামে জিন্দা কুরআনে হাকিম, হিকমতে উ লায়েজাল আস্ত ও কদিম, জামিউল ইলমি ফিল কুরআনে হাকিম, তাকাসারাত আন আফহামির রিজালি। ও ভাইঅল, বন্ধুঅল, মুরব্বিঅল, যুবক ভাইঅল, ভালা গরি খেয়াল গরন যারা এই হেফজহানার মাইদ্যে অনর নিজর ফোয়াগুন, যে হনো হেফজহানার মাইদ্যে নিজর ফোয়াছাগুন হাফেজ অইবাল্লাই, আলেম অইবাল্লা দিয়ন, অনেকে মনে গরেদ্দে, উডা তুই তো ঠকি গিয়স গই, তুই সুঙ্গাসুন বাদি মৌলই কিয়ল্লা বানদ্দে, ইতারা মাগি মাগিয়নে চলে দে, ইতারা চাঁদা গরি গরিয়নে চলে দে, ইতারার ফগট ভারী গরে দে অবাজি, ইতারার তো হনো সার্টিফিকেট মার্টিফিকেট কিছু নাই, সুঙ্গাসুন কিয়ল্লা মৌলই বানদ্দে, সুঙ্গাসুন কিয়ল্লা হাফেজ বানদ্দে, এন হইয়নে অনরে টিটকারি মারনর ফরেও, ও আল্লার বন্দা, যে সন্তান অনর হাফেজ অইবাল্লাই, আলেম অইবাল্লা দিয়ন, অনে জীবনত ন ঠেকন, অনত্তু যদি দুনিয়ার জবিনর সার্টিফিকেট ন থাকিলেও, ও বন্দা, ফজিলত অনে জানন না? আজিয়া যে ছওয়া ফোয়ায়ে ফরি ফাইবো, ইতারার ফজিলত জানন না? পয়গম্বরে বয়ান গরের, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইউকালু লিসাহিবিল কুরআন, ইকরা ওয়ারতাকি ওয়ারাত্তিল কামা কুনতা তুরাত্তিলু ফিদ দুনিয়া ইনদা মানজিলিকা ইনদা আখিরি আয়াতিন তাকরাউহা, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। যারা আজিয়া এই ছওয়া ফোয়া ফরি ফাইবো, কিয়ামতর কঠিন মুসিবতর সময় এই হাফেজে কুরআন অলরে বলে হইবো দে, ও হাফেজ ও আলেম, দুনিয়ার জবিনর মাইদ্যে সুন্দর সুন্দর গরি চলি ন ফারো, কুটি কুটি টিয়ার মালিক অই ন ফারো, এসি রুমত ঘুম যাই ন ফারো, লাখ লাখ টিয়া ব্যাংক ব্যালেন্স জুড়াই ন ফারো, তোঁয়ার ঘরগান বিল্ডিং জুড়াই ন ফারো, তোঁয়ার মন্নান দুনিয়ার জবিনর মাইদ্যে বেশি ছোড আছিল। ও হাফেজে কুরআন ও আলেম, আজিয়া কুরআন শরীফর আয়াত ফরাত থাকিবা, উঅর মিক্কা উডাত থাকিবা, কুরআন শরীফর আয়াত ফরাত থাকিবা, উঅর মিক্কা উডাত থাকিবা। আমি আল্লাহ আজিয়া তোঁয়ারে 6666 তালা জন্নত দান গইল্লাম, সুবহানাল্লাহ। এবার অনরা হইত ফারন, হুজুর, আঁই অইলাম দে হাফেজে কুরআনর বাপ। আঁই হুজুর আমার সন্তানরে হাফেজ বানাইবাল্লাই, আলেম বানাইবাল্লাই আঁত্তুন বেশি হষ্ট অইয়ে। হুজুর, আঁর ফোয়ারে হেফজহানার মাঝে ভর্তি গরাই দিবার সময় 1000 টিয়া ভর্তি ফিস দিয়া ফইজ্জে। আঁই টমটম চলাইয়েনে ফাই দে 600 টিয়া, 300 টিয়া কারেন্ট বিল দি ফেলা ফরে, বাজার হস্তা তলে তার 12টা বাজি যাইতই। ও হুজুর, আঁর ফোয়া 6666 তালা জন্নত ফাইবো। আঁরা যারা মা বাফে হষ্ট গরিয়নে হুজুর হাফেজ বানাইলাম, আলেম বানাইলাম, আঁরাল্লা বলি কি হনো ঘোষণা আছে নে? পয়গম্বরে হাফেজে কুরআনর মা বাফ দুনিজনর লাই ঘোষণা গরের। ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মান ক্বারাআল কুরআনা ওয়া আমিলা বিমা ফীহি উলবিসা ওয়ালিদাহু তাজান ইয়াউমাল কিয়ামাতি যাওউহু আহসানু মিন যাওইশ শামসি লাউ কানাত ফি বুয়ুতিদ দুনিয়া, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। ও হাফেজে কুরআনর মা বাফঅল, ও আলেমর মা বাফঅল, যারা নিজর সন্তানরে হাফেজ বানাইয়ন, আলেম বানাইয়ন, অথবা নিজর সন্তানরে হাফেজ বানাইবাল্লাই, আলেম বানাইবাল্লাই হেফজহানাত দিয়ন, মাদ্রাসাত দিয়ন, অনরার ফজিলত হরিম্মা জানন না? আজিয়া যে ছওয়া ফোয়া ফরি ফাইবো, ইতারার মা বাফরে বলে কিয়ামতর মাঢত আঁই যে উগ্গুয়া অনর ফরি ফরি গিয়া, এরিম্মা উগ্গুয়া বলে নূরর তাজ ফরিধান গরাইবো হাফেজে কুরআনর মা বাফঅলরে। এই নূরর তাজ ইবা ফঅর হরিম্মা অইবো, আলো হরিম্মা অইবো। সূর্য যিয়ান আছে ইয়ান 9 কোটি 30 লক্ষ বর্গ মাইল বড়র সূর্য। এই সূর্য যিয়ান আছে ইয়ান যদি উগ্গুয়া রুমর ভিতরে আনি দিলে যেমন ওই রুম্মা আলোকিত অই যাইবোই, ফঅর অই যাইবোই, ঠিক তেমনি ভাবে ও মুসলমান, যিবা হাফেজে কুরআনর মা বাফরে নূরর তাজ ফরিধান গরাইবো, ওই নূরর তাজ ইবাত্তুন ইয়াত্তুন বারে বেশি আলো বাইরিবো। সুবহানাল্লাহ। এহন অনেকে হঅদ্দে হুজুর, আঁই হাফেজে কুরআনর বাফ অই ন ফারি, আঁই আলেমর বাফ অই ন ফারি। ও হুজুর, কিন্তু আঁর উগ্গা চাচতো ভাই, জেঢাতো ভাই, হালতো ভাই, ফুতো ভাই হাফেজে কুরআন আছে। আমার আত্মীয় স্বজনর ভিতরে একজন হাফেজ আছে, একজন অনর আলেম আছে। ও হুজুর, আঁই অনর তাহফিজুল কুরআন মাদ্রাসার বার্ষিক সভা চলিলে অথবা মাদ্রাসার মইধ্যে, আল্লাহু আকবার, আমার ভাইফুত ঘরর মাঝে যহন আইতো, আঁই মাঝে মইধ্যে এই হাফেজরে মুহাব্বত গরি, এই আলেমরে মুহাব্বত গরিয়নে আঁই হুজুর মাঝে মইধ্যে চা হাবাইতাম, মাঝে মইধ্যে হাফেজে কুরআনরে আঁই হঅরর ব্যবস্থা গরি দিতাম, জুব্বার ব্যবস্থা গরি দিতাম। আঁই ওলামায়ে কেরাম অলরে মুহাব্বত গরিয়নে মাঝে মইধ্যে চা হাবাইতাম, ফান হাবাইতাম। ও হুজুর, এইবা হাফেজ অইবার মাধ্যমে, ও হুজুর, মা বাফত্তুন টিঁয়া ফইসা তেমন ন আছিল, গরিব আছিল, অসহায় আছিল। ঘরত আইলে হুজুর, আমার ভাইফুতরে আঁই 500 টিঁয়া, 1000 টিঁয়া দিয়নে মাঝে মইধ্যে সহযোগিতা গইত্তাম। আঁরার লাই বলি কি হনো ঘোষণা পয়গম্বরর আছে নে? পয়গম্বরে হাফেজে কুরআনর আত্মীয় স্বজনল্লা বয়ান গরের, قال رسول الله صلى الله عليه وسلم، من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام. ও হাফেজে কুরআনর আত্মীয় স্বজন অল, হাফেজে কুরআনর হালতো ভাই, ফুতো ভাই, জেঢাতো ভাই, চাচতো ভাই, রক্তর সম্পর্ক, আত্মীয় স্বজন যারা আছন, তারার প্রতি আল্লাহর পয়গম্বরে ঘোষণা গরের, হাফেজে কুরআনর যারা আত্মীয় স্বজন অল আছো, কিয়ামতর কঠিন মুসিবতর সময় যহন শুধুমাত্র ঈমান এদ্দে আমলর খেলা চলিবো, আর কিছু খেলা ন চলিবো, কিয়ামতর মাঠত শুধুমাত্র দুইয়ান জিনিস চলিবো। 1 নম্বর অইয়্যেদে ঈমান, 2 নম্বর অইয়্যেদে আমল। إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا. هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از هر از ته براهیم از آزر. چو کنعا را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. কিয়ামতর কঠিন মুসিবতর সময় নবীর সন্তান অইলেও ঈমান ন থাকিলে জাহান্নামী। আর হযরতে বেলাল রসুলর আত্মীয় স্বজন ন অনর ফরেও হযরতে বেলাল জান্নাতি। ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, যুবক ভাই অল, হাফেজে কুরআনর আত্মীয় স্বজন অল যারা আছে, একজন হাফেজ যদি জন্নতত যাগই, হাফেজে কুরআনরে বলে ডাক মারিয়নে বলে হইবো দে, ও হাফেজ, ও আলেম, যঅ যঅ, তোঁয়ার আত্মীয় স্বজন অলর ভিতরে যারার উঅরে জাহান্নাম ওয়াজিব অই গিয়ই, এরিম্মা বাছি বাছি, বাছি বাছি 10 জনরে লইয়নে তুঁইও জন্নতত যঅগই, সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے اک تاج درخشاں، محشر میں ملے گا اسے اک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلی میں مکاں اپنا بنایا، فردوس معلی میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ ও হাফেজ ও আলেম, তোঁয়ার আত্মীয় স্বজন অলর ভিতরে যারার উঅরে জাহান্নাম ওয়াজিব অই গিয়ে গই, এরিম্মা চাই চাই, চাই চাই 10 জনরে লইয়নে জন্নতত যগই, সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, হুজুর, আঁই তো আঁর ফোয়ারে হাফেজ বানাই ন ফারি, আলেম বানাই ন ফারি, অথবা অনেকে হদ্দে হুজুর, আঁই হাফেজে কোরআনর আত্মীয় স্বজন অই ন ফারি, কিন্তু হুজুর, আঁই উলামায়ে কেরাম অলরে বেশি মহব্বত গরি, আলেম অলরে শ্রদ্ধা গরি, আলেম অলরে মহব্বত গরি, এনে চা হাবাই, ফান হাবাই, হাফেজে কোরআনর লত ফাইলে মত্তর 500 টিঁয়া, 1000 টিঁয়া দিয়েনে, 500 টিঁয়া দিয়েনে তারারে সহযোগিতা গরি, হেফজহানার মাঝে ফোয়া ভর্তি গরাই দি ন ফারেদ্দে, 1000 টিঁয়া দিয়েনে আঁই ভর্তি গরাই দিলাম, অথবা হেফজহানার মাঝে আঁই ফোয়াছা অলর ফরির ব্যবস্থা গরি দিলাম, হেফজহানার ফোয়া অলর, আল্লাহু আকবার, হঅরর ব্যবস্থা গরি দিলাম। আঁই হেফজহানার হাফেজ সাব হুজুরে বেতন দি ন ফারেদ্দে, 2000 গুয়া টিঁয়া আঁরে হইয়ে দে আঁই ব্যবস্থা গরি দিলাম। ও হুজুর, আঁই হাফেজে কোরআনর মা বাফ নই, হাফেজে কোরআনর আত্মীয় স্বজন নই। আঁই যদি উলামায়ে কেরাম অলরে মহব্বত গরি, আলেম অলরে যদি মহব্বত গরি, হাফেজে কোরআনরে যদি মহব্বত গরি, আলেম অলরে যদি মহব্বত গরি, ও হুজুর, আঁর আল্লাহ বলে কি হনো ঘোষণা আছে না? ভারতর জমিনত যেন মাদ্রাসা আছে দারুল উলুম দেওবন্দ, দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা অইয়্যে দে কাসেম নানুতবি রহমতুল্লাহ আলাই। কাসেম নানুতবি রহমতুল্লাহ আলাইরে বলে উগ্গা ইন্দুইয়া অনর বেশি মহব্বত গইত্তো, ভালোবাসিতো। অবা খিয়াল গরিগন, মুসলমান নয়, একজন ইন্দুইয়া, চুল হাডা দে উগ্গা ইন্দুইয়া বেশি মহব্বত গইত্তো। মাঝে মধ্যে হুজুররে চা হাবাইতো, ফান হাবাইতো, হেফজহানার ফোয়াছা অল লত ফাইলে আদর মহব্বত গইত্তো, মাঝে মধ্যে হঅরর ব্যবস্থা গরি দিতো, ফরির ব্যবস্থা গরি দিতো। এবার বলে কিছুদিন ফরে ইন্দুইয়া ইবা মারা গিয়ে। কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, এহন আঁই কি গরিত ফারি? ইতে তো একজন ইন্দু, আঁই ইতাল্লা কি দোয়া গইজ্জুম? আত্মীয় স্বজন বেগ্গুনে মিলিয়েনে ইতারে তো ফুরি ফেলাইয়ে, এহন তো আঁই ইতাল্লা কিছু গরিবার নাই। কাসেম নানুতবি রহমতুল্লাহ আলাইহি এরিম্মা চিন্তা গরি গরি এশার নামাজর ফরে বলে ঘুম গিয়ে, ঘুমর ঘরর মাঝে স্বপ্নত দেখেদ্দে, ওই ইন্দুইয়া যিবা হুজুররে মহব্বত গইত্তো, ইবার চেয়ারা বলে 14 তারিখ্যা চাঁদর মতো জ্বলের, সুবহানাল্লাহ। اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے، ورائے اپنا خلوت میں تو ساکت ہو سخن دانی۔ ইন্দুইয়ার তো আল্লাহু আকবার, 14 তারিখ্যা চাঁদর মতো বলে এই ইন্দুইয়া ইতার চেয়ারা বলে জ্বলের। কাসেম নানুতবি রহমতুল্লাহ আলাইহি বলে হদ্দে, উডা তুই তো একজন ইন্দুইয়া, তুই এত চেয়ারা বাদে এন্ডিক্যা 14 তারিখ্যা চাঁদর মতো জ্বলর কা? এবার বলে ইন্দুইয়া ইতে ডাক মারিয়েনে হদ্দে, হুজুর, আঁই ইন্দু অইলেও আঁই অনরে বেশি মহব্বত গইত্তাম দে তাল্লাই, আঁই অনরে লত ফাইলে মত্তর চা হাবাইতাম, ফান হাবাইতাম, আঁই মাঝে মধ্যে ফুছার গইত্তাম, ও হুজুর, হেফজহানার ফোয়া অলর বেতন চলের নে, হানা ফিনা চলের নে, অনত্তুন টিঁয়া ফইসা আছে নে? আঁই হুজুর হেফজহানার ফোয়া ছঅল লত ফাইলে মত্তর, আঁই তারারে মহব্বত গরি 500 টিঁয়া, 1000 টিঁয়া দিতাম, মাঝে মধ্যে ফরির ব্যবস্থা গরি দিতাম, জুব্বার ব্যবস্থা গরি দিতাম। ও হুজুর, আঁই একমাত্র অনরে মহব্বত গইত্তাম দে তাল্লাই, আঁই অনরে একমাত্র ভালোবাসিতাম দে তাল্লাই। আমার ভালোবাসাগান নিঃস্বার্থ ভালোবাসা আছিল। ও হুজুর, একমাত্র আঁই অনরে মহব্বত গইত্তাম দে তাল্লাই আল্লাহ পাক রব্বুল আলামিন আঁই ইন্দুইয়া অইলেও মৃত্যুর সময় ফেরেশতা ফাটাই, কলমা ফরাই, কবরত্তু তুলিয়েনে আল্লাহ আঁরে জন্নত ফইজ্জন্ত ফোঁছাই দিয়ে, সুবহানাল্লাহ। تمنا درد دل کی ہے تو کر خدمت فقیروں کی، تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ ও ভাইঅল, বন্ধুঅল, মুরব্বিঅল, যুবক ভাইঅল, ভালা গরি খেয়াল গরন, নিজর সন্তানরে যারা হাফেজ বানাইয়ন, আলেম বানাইয়ন, অথবা হাফেজ বনিবাল্লাই, আলেম বনিবাল্লাই মাদ্রাসার মাঝে ভর্তি গরাই দিয়ন। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, অনরা এই যেদুন বাজারর ব্যবসায়ী ভাইঅল আছন, হনো হারনে যদি আল্লাহু আকবার এক্কান প্রতিষ্ঠান যদি আল্লাহু আকবার বন্ধ অই যাগই, কাল কিয়ামতর কঠিন মুসিবতর সময় আঁর এলাকা এক্কান মাদ্রাসা আছে, ইয়ান যদি আঁরার অবহেলার হারনে বন্ধ অই যাগই, আরেকজনর এলাকাত এক্কান মাদ্রাসা আছে, ইয়ান যদি হনো হারনে অনরার অবহেলার হারনে যদি বন্ধ অই যাগই, কাল কিয়ামতর মাঠত অনরাত্তুন জাহান্নামত যাইতে ইয়ানই যথেষ্ট। জাহাঙ্গীর বাদশা উগ্গা বাদশা ফরসা দিল। এহন কিছুদিন ফরে বলে জাহাঙ্গীর বাদশা যারা সাইন্স অল আছে, ইতারা বলে যাইয়েনে কুবুদি দিয়ে দে হদ্দে, হুজুর, অনর সুঙ্গাসুন যুন, জাহাঙ্গীর বাদশায় বলে সকাল বেলা এবজাহানা ফুয়া ছঅলর হানা নাস্তার ব্যবস্থা গইত্তো, দুফুরত দে রাতিয়া হানা ফিনার ব্যবস্থা গইত্তো। এবার সাইন্স অল যারা আছে, ইতারা বলে যাইয়েনে হদ্দে, হুজুর, অনত্তু তো ভুত লাদ্দে না। ই আলগুলার কেজি 80 টিঁয়া, অনে যদি টিঁয়াগুন বাজারর মাইদ্দে দঅন, তইলে আলগুলা মাইনষে 8 টিঁয়া হাই ফারিবো। ফিঁয়াজর কেজি অইলে 80 টিঁয়া, অনে যহন টিঁয়া ফইসা যুন মাদ্রাসার মাঝে বিয়াই গরন, দান গরন, উন যদি বাজারত দিলে, অনে মাইনষে 50 টিঁয়ার দরে ফিঁয়াজর কেজি হাইত ফারিবো। তহন আগামী নির্বাচনত অনত্তু আর মাইনষত্তু ভুট খুজা ন ফরিবো। অনত্তু ভুট লাদ্দে না, অনত্তু সুঙ্গাসুন মাদ্রাসা কিল্লা লাদ্দে, মাদ্রাসা বন্ধ গরি দঅ। এবার বলে জাহাঙ্গীর বাদশার সাইন্স অল যারা আছিল, ইতারার হতা ফুনিয়নে জাহাঙ্গীর বাদশায় হদ্দে, আঁর সাইন্স অল, যঅ যঅ তুঁয়ারা মাদ্রাসান তালা মারি দঅ, এবজাহানান তালা মারি দঅ। জাহাঙ্গীর বাদশার সাইন্স অল যারা আছিল বেয়াগ্গুনে মিলিয়নে বলে মাদ্রাসা তালা মারি দি ফেলাইয়ে, এবজাহানা তালা মারা। যারা এবজাহানার ফুয়া ছঅল আছিল তারারে হদ্দে বলে, তুঁয়ারা গাট্টি গুছা গুল গরিয়নে যার যার ঘরত তেতো যঅগই, এডে আর ফন্না ন ফরাইবো। আঁরার জাহাঙ্গীর বাদশা হইয়ে দে মাদ্রাসা তালা মারি দিবল্লাই। এবার বলে সমস্ত ফুয়া ছঅল বেয়াগ্গুন কেতা হানি যার যা আছিল বেগ্গুন লইয়েনে যার যার ঘরত তেতে গিয়ে গই। আল্লাহু আকবর। কিছু ফুয়াছা বলে ফইরর ঘাটর মাঝে বই থাইক্কে। আর জাহাঙ্গীর বাদশার যারা সাইন্স অল আছিল, ইতারা বলে হদ্দে, উরা বেগ্গুন গিয়ে গই, তুঁয়ারা কিল্লা এডে বই থাইক্কস? ইতারা বলে হদ্দে, আঁরা হডে যাইতাম, আঁরাত্তুন মাও নাই, আঁরাত্তুন বাফও নাই, আঁরা অইলাম দে এতিম। ألم يجدك يتيما فآوى। এতিম অলর সর্দার অইয়ে দে বলে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এবার বলে এই এতিম ফুয়াছা উনে হদ্দে, আঁরা হডে যাইতাম, আঁরাত্তুন মাও নাই, আঁরাত্তুন বাফও নাই, আঁরা অইলাম দে এতিম, আঁরাত্তুন ঘর বাড়িও নাই, জাহাঙ্গীর বাদশা আঁরারে এতিম এই যে এডে এতিমহানা লেইক্কিয়া, আঁরা অইলাম দে এতিম, আঁরাত্তুন ঘরও নাই, বাড়িও নাই, আঁরাত্তুন মা বাফও নাই। জাহাঙ্গীর বাদশা আঁরারে সকালবেলা নাস্তার ব্যবস্থা গইত্তো, দুফুরের দে রাতিয়া হানার ব্যবস্থা গইত্তো, আঁরা হডে যাইয়ুম? আল্লাহু আকবর। এই এতিম ফুয়া ছঅল বলে হাঁদি হাঁদি চোগর ফানি ফেলাই ফেলাইয়নে ফইরর ঘাটর মাঝে বই থাইক্কে। কিছুক্ষণ ফরে এশার নামাজর ফরে, আল্লাহু আকবর, জাহাঙ্গীর বাদশা ঘুম গিয়ে, ঘুমর ঘরর মাঝে স্বপ্নত দেখে দে কিয়ামতর মাঠ কায়েম অই গিয়ে, আমলনামার হিসাব চলের। কিয়ামতর মাঠর মাঝে আল্লাহ পাক রব্বুল আলামিন তার জালালিয়তর হুঙ্কার দের, لمن الملك اليوم؟ لله الواحد القهار، وامتازوا اليوم أيها المجرمون। আমলর হিসাব চলের, সমস্ত মানুষ অল যারা আমলর হিসাব দি ফারের, ইতারারে ফেরেশতা অলে অনর নারায়ে তকবীর দি দি জন্নতর ইক্কা লই যার গই। আর যারা হিসাব দি ন ফারের, ইতারারে জাহান্নামর ফেরেশতা অলে লাইত্তে লাইত্তে এনে জাহান্নামর ইক্কা লই যার গই। আল্লাহু আকবর। জাহাঙ্গীর বাদশায় হদ্দে, এহন আঁই আল্লাহরে কি জুয়াব দিয়ুম দিয়া? আঁই এক্কান মাদ্রাসা দিলাম, সাইন্স অলর হতা ফুনিয়নে মাদ্রাসাগান তালা মারি দিলাম। আজিয়া ও মুসলমান, আঁরা দীর্ঘদিন ফইয্যন্ত একমাত্র নির্যাতন জুলুমর শিকার অইয়ি দে একমাত্র উঅরর নির্দেশ হই হইয়নে। যা জ্বালা ফরে, উলামায়ে কেরাম অলরে নির্যাতন জুলুম গরা ফরে, রিমান্ডত দিয়া ফরে, হত্যা গরা ফরে, 17 বছর ফইয্যন্ত উঅরর নির্দেশ হই হইয়নে আঁরারে জ্বালাইয়ে, সমস্ত উলামায়ে কেরাম অলরে জেলহানাত বন্দি গরি রাইক্কে, হাজার হাজার উলামায়ে কেরামরে নির্যাতন জুলুম গরি হত্যা গরি ফেলাইয়ে। এই জাহাঙ্গীর বাদশার সাইন্স অলে হদ্দে, জাহাঙ্গীর বাদশায় হদ্দে, হায়রে ইয়া কি গইল্লাম দিয়া, সাইন্স অলর হতা ফুনিয়নে আঁই এক্কান মাদ্রাসা দিলাম, ইয়ান বন্ধ গরি দিলাম, তালা মারি দিতাম, আঁই আল্লাহরে ইয়া কি জুয়াব দিয়ুম দিয়া? এবার বলে আইতে আইতে জাহাঙ্গীর বাদশার ফালা আইস্যে, আল্লাহ ফুছার গরের দে, ও জাহাঙ্গীর বাদশা, তুই আঁল্লাই কি আইন্নস? হদ্দে, হা হা, لا أدري, আঁই কিছু ন আনি, আঁত্তুন কিছু নাই। এবার বলে আল্লাহ হদ্দে জাহান্নামর ফেরেশতা অলরে, এই বিয়াদফরে লাইত্তে লাইত্তে এনে জাহান্নামত লই যা। এবার বলে জাহান্নামর ফেরেশতা অলে জাহাঙ্গীর বাদশারে লাইত্তে লাইত্তে এনে জাহান্নামর ইক্কা লই যার গই। যাইতে যাইতে হদ্দুর যনর ফরে জাহাঙ্গীর বাদশা বলে অনেক দূরত্ব অইতে দেখের দে, আল্লাহু আকবর, হদুন ফুয়া, আল্লাহ, জুব্বা গাত দি ফঅরি মাথাত দিয়নে থিয়াই থাইক্কে ফান ফান লাগের। আল্লাহু আকবর। জাহাঙ্গীর বাদশা বলে যাইতে যাইতে একদম সামনে যনর ফরে দেখের দে, উন জাহাঙ্গীর বাদশার মাদ্রাসার এতিম ফুয়া অল এক হাতর মাঝে বাসন আর এক হাতর মাঝে কুটারা লইয়নে বলে থিয়াই থাইক্কে, সুবহানাল্লাহ। জাহাঙ্গীর বাদশা বলে এই মাদ্রাসার ফুয়া উনর সামনে যনর ফরে জাহান্নামর ফেরেশতা অলে জাহাঙ্গীর বাদশারে যহন টানি টানি জাহান্নামর ইক্কা লই যার গই, আর সাম্মত্তুন বলে জাহাঙ্গীর বাদশার মাদ্রাসার ফোয়াগুন বলে থিয়াই গিয়ই। এবার বলে জাহাঙ্গীর বাদশার মাদ্রাসার ফোয়া ছল হদ্দে, আঁরার জাহাঙ্গীর বাদশারে হড়ে লই যার গই দে? হদ্দে জাহান্নামত লই যার গই দে। হনে হইয়ে দে? ইন উঅরর নির্দেশ, ইন আল্লার অর্ডার। আল্লাহ হইয়ে দে বিয়াদফরে জাহান্নামত ফেলাইবল্লাই। আর জাহাঙ্গীর বাদশার মাদ্রাসার ফোয়াউনে হদ্দে বলে, ইন আঁরা ন মানি, আঁরার জাহাঙ্গীর বাদশারে যদি অনর ধরিয়েনে যদি জাহান্নামত লই যার গই দে অইলে, আঁরারে সকালবেলা নাস্তার হনে ব্যবস্থা গরিবো, দুফুরে রাতিয়া হানা ফিনার হনে ব্যবস্থা গরিবো? ইন আঁরা ন বুঝি, আঁরার জাহাঙ্গীর বাদশারে এরি দি ফেলো। আল্লাহু আকবর। জাহান্নামর ফেরেশতা অলে বলে হদ্দে, না, না, এরি দিয়া যাইতো ন। ইন অইয়ে দে উফরর নির্দেশ। এদিন যে 17 বছর পর্যন্ত মানুষ অলরে, অসহায় মানুষ নির্যাতন জুলুম গরি গিয়ে, একমাত্র তারার নাম আছিল দে উঅরর নির্দেশ। পুলিশ ইয়ার আগে দেক্কি দে, ধরি বাদে মামলা, 17 বছর পর্যন্ত ধরিয়েনে যা, ইতারে এডে লই যাই বাদে হন এক্কান চাই গলা দি ফেলাই যা। এন হইয়ে দে। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালো গরি খেয়াল গরন, জাহাঙ্গীর বাদশার সাইন্স অলে হদ্দে, ইন উঅরর নির্দেশ, আল্লার অর্ডার, ইন আঁরা ন মানি, আঁরা জাহান্নামত লই যাইয়ুম বই, আঁরার আল্লার অর্ডার আঁরা ফালন গরিয়ুম। এবার বলে জাহাঙ্গীর বাদশার যুন ফোয়াছা আছিল, ইতারা বলে জাহান্নামর ফেরেশতা অলে জাহান্নামর ইক্কা টানের, জাহাঙ্গীর বাদশার মাদ্রাসার ফোয়া অলে মাদ্রাসার ইক্কা টানের, এভাবে বলে টানাটানি দিয়ে, আল্লাহু আকবর। সর্বশেষ মাদ্রাসার ফোয়া অলে, হেফজাহানার ফোয়া অলে হদ্দে বলে, ও জাহাঙ্গীর বাদশা, ও জাহান্নামর ফেরেশতা অল, আঁরার জাহাঙ্গীর বাদশারে যদি এরি ন দদ্দে অইলে, আতর মাঝে যিন অস্ত্র, অনর বাসনর দে কুটরা আছে, ইনরে অস্ত্র হিসাবে ব্যবহার গরিয়েনে আঁরা তুঁয়ারার লই যুদ্ধ ঘোষণা গইল্লাম। সুবহানাল্লাহ। কিছুক্ষণ পরে বলে জাহাঙ্গীর বাদশা ঘুমত্তুন চেতন অইয়ে, তার সাইন্স অলরে ডাকিয়েনে তরাতরি মন্ত্রী পরিষদর বৈঠক, সমস্ত মানুষ বেগ্গুনরে ডাকিয়েনে হদ্দে, কি গইল্লি? তাড়াতাড়ি মাদ্রাসা খুলি দে, হেফজহানা তাড়াতাড়ি খুলি দে, আর নইলে আর উফায় নাই, আঁত্তুন কিয়ামতর মাঢত হিসাব দিতে আঁর 12টা বাজি যাইবো, কিয়ামতর মাঢর মাঝে আঁই হিসাব দি ন ফারিয়ুম, কিয়ামতর মাঢর মাঝে যারা আমল ছাড়া যাইবো, বেআমল লই যাইবো। ও মুসলমান, কিয়ামতর মাঢত হইলাম দে দুইয়ান জিনিস চলিবো। 1 নম্বর অইয়ে দে ইমান, 2 নম্বর অইয়ে দে আমল। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنا فطرت میں نہ ناری ہے نہ نوری ہے۔ دار فانی کی سجاوٹ پر نہ جا، دار فانی کی سجاوٹ پر نہ جا، نیکیوں سے اپنا اصلی گھر سجا، نیکیوں سے اپنا اصلی گھر بنا۔ عیش و عشرت کے لیے انسان ہی، عیش و عشرت کے لیے انسان ہی، جس لیے آیا ہے تو وہ کام کر۔ ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতাল্লা কিয়ামতর মাঢর মাঝে শুধুমাত্র দুইয়ান জিনিসর খেলা চলিবো। 1 নম্বরে দে আমলর ইমানর খেলা, 2 নম্বরে দে আমলর খেলা। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এহন অনেকে হদ্দে হুজুর, আঁই অনর হেফজাহানা, আঁই অনরে আলেম বানাই ন ফারি, হাফেজ বানাই ন ফারি, ও হুজুর, কিন্তু এই যে অনর সিরাজিয়া মারকাজুত তাহফিজ মাদ্রাসা এবং এতিমহানা, ও হুজুর, বার্ষিক সভা চলিলে, এন যদি বার্ষিক সভা হইলে, যে হনো মাদ্রাসা হইলে, আঁই হুজুর নিঃস্বার্থভাবে আমার পক্ষে যতটুকু সম্ভব, আঁই হনোদিন মাফ গরো শব্দ ন হই। ইয়া অনেক সদর ভাই, অনেক যুবক ভাই অলরে দেহা যাদে, হনো মাদ্রাসাত্তু আইলে, এ তোরা হত্তু আইস্যস? হদ্দে আঁরা কুরুশ স্কুলত্তু আইস্যি দে। হদ্দে উডা এডিয়ার উনরে দিন ন ফারির, তুই কেলে মরর? এডিয়ার উনরে দিন ন ফারির, এন হয়। কক্সবাজারর এক্কান নিজর চোগে দেখা ঘটনা। আঁই গেইলাম দে কক্সবাজার এক্কান প্রোগ্রামত আলোচনা গরিয়েনে আই যাইর গই। কুরুশ স্কুল মাদ্রাসার চাঁদা গরিবাল্লা এক্কান দোয়ানর মাঝে ঢুইক্কে। কুরুশ স্কুল মাদ্রাসার চাঁদা গরো, আঁরারে কিছু সহযোগিতা গরো। আঁর পকেটর মাঝে যা আছিল তারারে আঁই সহযোগিতা গইল্লাম। ইতার দোয়ানর মাঝে কোটি কোটি টিয়ার সম্পদ আছে। ইতে হদ্দে মাফ গরো। আঁই অনর গিয়ি গই, যঅনর কিছুক্ষণ ফরে, 5 মিনিট ফরে আবার আঁই আইস্যি, আঁই এক্কান জিনিস ফেলাই আগি গই, হনো জিনিস ফেলাইয়েনে গিয়ি গই, আগি গই। 5 মিনিট ফরে আইয়েনে দেখি দে, ওই দোয়ান দিয়া কোটি কোটি টিয়ার মাল আছিল, ইয়ানর মাইদ্দে বলে দাউ দাউ আগুন জ্বলের, নাউজুবিল্লাহ। কিয়া? আল্লাহ মাফ গরো হইয়ে দে সই ন ফারে দুয়া। তুঁয়ার দোয়ানর মাইদ্দে কোটি কোটি টিয়ার মাল আছে, তুঁয়ার দোয়ানর মাইদ্দে লাখ লাখ টিয়ার মাল আছে, কুলুশকুরত্তু আইয়ক, হাস্য বাজারত্তু আইয়ক, দুবাইত্তু আইয়ক, ও ভাই, জীবনত মাফ গরো শব্দ ন হইবান। রসুলর 63 বছর জীবনর মাঝে মাফ গরো শব্দ ন হ। ও আল্লাহর বান্দা, অনে যদি অনর পক্ষে যতটুকু আছে সম্ভব, অনে যদি দিয়ন দে অইলে মাদ্রাসার লাভ অইবো দে ন। এক নম্বরত অনর লাভ, হদুজন আঁর লাভ কেন অইবো এক্কা গরি হন না। আজরাইল লইয়েনে বলে দাউদ আলাইহিস সালাম লগে বন্ধুত্ব আছিল। একদিন বলে দাউদ আলাইহিস সালাম ওয়াজ গরের, এ অবস্থার মাঝে আজরাইল আইস্যে, আইয়েনে বলে আজরাইলে হঅর, দাউদ আলাইহিস সালামে হঅর দে, "أو زائرا أو قابضا", অনে কি আঁরে লই যাইবাল্লা আইস্যন দে, নাকি আঁর লই সাক্ষাৎ গরিবাল্লা আইস্যন দে? এবার বলে আজরাইলে হঅর দে, "হুজুর, আঁই অনর লগে সাক্ষাৎ গরিবাল্লা আইস্যি দে।" আজরাইলে বলে এই যে ওয়াজ গরির এগ্গুয়া ফুয়ার ইক্কা চাইয়েনে আঁসের। দাউদ আলাইহিস সালামে হঅর দে, "তুই ইক্কা চাইয়েনে আঁসর কা?" হঅর দে, "আঁই আঁসির দে, কিছুক্ষণ ফরে আঁই ইবার জান কবজা গইজ্জুম। এতল্লা আঁই আঁসির দে, ইবা তো যাগই ফরিবো কিছুক্ষণর ভিতর।" তহন বলে আজরাইল বলে গিয়ে গই, যনর একদিন ফরে বলে আবার আজরাইল আইস্যে, আইয়েনে বলে দাউদ আলাইহিস সালামে হঅর দে আজরাইলরে, "ও আজরাইল সাব, তুই ফেরেশতা মানুষ মিছা হতা কা হইয়ো দে কি? তুই ন হইয়ো দে কিছুক্ষণর ভিতরে ইবার জান কবজা গরিবা বুলি? তো আজি গুরা এক্কান দিন আঁর অনুষ্ঠানর মাঝে বই থাইক্যে, তুই জান কবজা ন গইল্লা দে?" এবার বলে দাউদ আলাইহিস সালামরে হঅর দে আজরাইলে, "ও দাউদ পয়গম্বর, আঁই যনর ফরে ইতার হাঁছে উগ্গুয়া ভিক্ষুক আছিল। এই ভিক্ষুকে কি দোয়া গরিয়ে, ইন কি তুই ন ফুনস না?" তইলে এবার ভিক্ষুকর ঘটনা মনে ফরের, আজরাইল বলে যনর ফরে উগ্গুয়া আল্লাহর বান্দা ইবাত্তু কিছু চাইবাল্লা আইস্যে, আল্লাহর বান্দা ইবা ফকেটর মাঝে আত ঢুকাই দি যা আছিল তা দি ফেলাইয়ে। ইক্কা দি কেন আসা? আল্লাহু আকবার, ভিক্ষুক ইবা বলে দোয়া গরিয়ে, "আল্লাহ, আজিয়া যে আল্লাহর বান্দা ফকেটর মাঝে অনর ইক্কা ইক্কা ন চাই, জেবর মাঝে সোজা আত্তান ঢুকাই দিয়েনে, আঁরে যতটুকু দান গরিগে, ও আল্লাহ, এডে যেদুন টিয়া দান গরিগে, প্রত্যেক টিয়ার বদলায় ইবার হায়াতর মাঝে বরকত দান গরো।" সুবহানাল্লাহ। এডে বলে টিয়া আছিল দে 6 টিয়া, হ টিয়া অইবো? 6 টিয়া। কোরআন শরীফর আয়াত আছে দে, হনো আল্লাহর বান্দা যদি আল্লাহর রাস্তার মাঝে 1 টিয়া দিলে হ টিয়া সওয়াব যে? 10 টিয়া সওয়াব। ایک نیکی گر کوئی بندہ کرے، ایک نیکی گر کوئی بندہ کرے، ایک کی بدلے میں ان کو 10 ملے۔ এই ফকেটর মাঝে আছিল দে আল্লাহর বান্দাত্তু 6 টিয়া, 6.25 টিয়া ভিক্ষুক ইবারে দি ফেলাইয়ে, ভিক্ষুকে আল্লাহর হাঁছে দোয়া গরিয়ে, আল্লাহ পাক রব্বুল আলামিন ভিক্ষুকর দোয়া কবুল গরিয়ে, ওই 6 টিয়ার বিনিময় আল্লাহর বান্দার হায়াতত 60 বছরর হায়াতর মাঝে বরকত দান গরিয়ে, সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم، الصدقة ترد البلاء وتزيد في العمر। অনে যে অনর মাঝিহাড়াত্তুন, অনর বাইশারিত্তুন, গাড়ি লই হুন্ডা লইয়েনে বাহতি গরিয়েনে গর্জনিয়া বাজার আইস্যন, মাছ টাছ বাজার সাজার গরিয়েনে অনে যনগই, অনর কুয়ালর মাঝে লেখা আছিল দে, ওই যে সিদ্দারপাড়া ব্রিজ পার অইবার সময় দে অনে অ্যাক্সিডেন্ট অইবান। আল্লাহু আকবর। বাজারত যহন আইস্যন, এতে অনর সিরাজিয়াত মারকাজুত তাহফিজ মাদ্রাসার সভা চলের, অনত্তু চাঁদা চাইয়ে, জেবর ভুতরে আত্তান ঢুকাই দি মাফ গরো শব্দ ন হইয়েনে, 10 টিয়া, 500 টিয়া দিয়েনে অনর সহযোগিতা গরিগন। ওই যে অনর কুয়ালর মাঝে লেখা আছিল, সিদ্দারপাড়া যাইয়েনে অনে অ্যাক্সিডেন্ট অইবান। আল্লাহ পাক রব্বুল আলামিন ওই যে 10 টিয়া, 500 টিয়া মাফ গরো শব্দ ন হইয়েনে দান গরনর হারনে অ্যাক্সিডেন্টত্তুন বাঁচাই রাখি আল্লাহ সুস্থ মতো ঘর ফইজ্জন্ত তোঁয়ারে ফোঁছাই দিয়ে, সুবহানাল্লাহ। তুই মনে গরর দিন তোর হাবিলিতি নয়, ওই যে তুই বান্দা মাফ গরো শব্দ ন হইয়েনে আল্লাহর রাস্তার মাঝে দান গরিগস, আল্লাহ পাক রব্বুল আলামিন তোর যে বিপদ যিয়ান আছিল ইয়ান হাড়ি ফেলাইয়ে, সুবহানাল্লাহ। ও মুসলমান ভাই অল, বন্ধু অল, সময় শেষ। সর্বশেষ এক্কান ঘটনা হইরিয়া, আল্লাহ পাক রব্বুল আলামিন এই পৃথিবীগানরে সৃষ্টি গরনর ফরে বলে পৃথিবী এভাবে লড়ের, এভাবে লড়ের। আল্লাহ পাক রব্বুল আলামিন ফাআররে সৃষ্টি গইল্লো, ফাআর লড়া, অনর জবিন লড়া বলে বন্ধ অইয়ে। ফেরেশতা অলে বলে প্রশ্ন গরে আল্লাহত্তুন, "ও আল্লাহ, هل من خلقك شيء أشد من الجبال؟" ও আল্লাহ, অনে ফাআরত্তুন বারে শক্তিশালী আর কিছু জিনিস সৃষ্টি গরিগন না? فقال الله عز وجل، نعم, আঁই ফাআরত্তুন বারে শক্তিশালী এক্কান জিনিস সৃষ্টি গরিগি। এবার ফেরেশতা অলে হঅদ্দে, "ও আল্লাহ, ইয়ান কি সৃষ্টি গরিগন দে?" হঅদ্দে, الحديد, লোহা, লোহা যিয়ান আছে, কেরেন গাড়ি যিয়ান হঅ, ইয়ানে ফাআররে হাড়িয়নে সমান গরি ফেলেদ্দে ননে। এই হিসাবে বুঝা যাদ্দে ফাআরত্তুন বারে শক্তিশালী অইয়্যে দে লোহা। এবার বলে, আল্লাহু আকবার, ফেরেশতা অলে আবার প্রশ্ন গরের, هل من خلقك أشد شيء من الحديد؟ ও আল্লাহ, অনে জমিনর মাইধ্যে লোহাত্তুন বারে শক্তিশালী আর কিছু জিনিস সৃষ্টি গরিগন না? فقال الله عز وجل، نعم, আঁই অনর লোহাত্তুন বারে শক্তিশালী এক্কান জিনিস সৃষ্টি গরি। ও আল্লাহ, ইয়ান কি? হঅদ্দে النار, আগুন। আগুনর ভিতর লোয়া ঢুকি দিলে ফুরিয়নে অনর গিয়া গরি ফেলেদ্দে ন না? তইলে বুঝা যাদ্দে অনর লোয়াত্তুন বারে শক্তিশালী এদে আগুন। ফেরেশতা অলে আবার প্রশ্ন গরের, فقال الله عز وجل: فهل من خلقك شيء أشد من النار؟ ও আল্লাহ, অনে আগুনত্তুন বারে শক্তিশালী আর কিছু সৃষ্টি গরিয়ন না? فقال الله عز وجل: نعم। আঁই আগুনত্তুন বারে শক্তিশালী এক্কান জিনিস সৃষ্টি গরি। হদে কি? الماء, ফানি। আগুন যেরিম্মা জ্বলিবো জ্বলক, ফায়ার ফিটাইয়নে, অথবা মানুষ জননে, ফানি দঅনর ফুয়ারে ফুয়ারে আগুন নিভি যাগই দে ন না? তইলে বুঝা যাদ্দে অনর আগুনত্তুন বারে শক্তিশালী অইয়্যে দে ফানি। এবার ফেরেশতা অলে আবার প্রশ্ন গরের, هل من خلقك شيء أشد من الماء؟ ও আল্লাহ, অনে ফানিত্তুন বারে শক্তিশালী আর কিছু জিনিস সৃষ্টি গরিয়ন না? হদে গর্গি। হদে আল্লাহ, ইয়ান কি? হদে ইয়ান الريح, বাতাস। বাতাসে অনর সমুদ্রত্তুন ফানি তুলিয়নে আল্লাহ আবার জবিনর মইধ্যে নাজেল গরের। তইলে অনর ফানিত্তুন বারে শক্তিশালী অইয়্যে দে বাতাস। এবার ফেরেশতা অলে আবার প্রশ্ন গরের, هل من خلقك أشد شيء من الريح؟ ও আল্লাহ, অনে বাতাসত্তুন বারে শক্তিশালী আর কিছু জিনিস সৃষ্টি গরিয়ন না? فقال الله عز وجل: نعم, আঁই বাতাসত্তুন বারে এক্কান জিনিস সৃষ্টি গরি। হদে আল্লাহ, ইয়ান কি? হদে ইন হোয়া ন যাইবো। ওমারে, এদিন হইলাম, অনর ফাআরত্তুন বারে শক্তিশালী লোয়া, লোয়াত্তুন বারে শক্তিশালী অইয়্যে দে আগুন, আগুনত্তুন বারে শক্তিশালী অইয়্যে দে ফানি, ফানিত্তুন বারে শক্তিশালী অইয়্যে দে বাতাস। ও আল্লাহ, এদিন হইলান, ইয়ান কা হই ন ফারিতান? হদে ইয়ান দি দে একমাত্র আমার উম্মত অলরে। ও আল্লাহ, এক্কা গরি হন না ইয়ান কি? এবার বলে আল্লাহ পাক রব্বুল আলামিনে হদ্দে, যিয়ান আমার উম্মত অলরে দি, ফাআরত্তুন বারে শক্তিশালী, আল্লাহ লোয়াত্তুন বারে শক্তিশালী, আগুনত্তুন বারে শক্তিশালী, ফানিত্তুন বারে শক্তিশালী, বাতাসত্তুন বারে শক্তিশালী, ইয়ান অইয়্যে দে আমার হনো ইমানদার বন্দা, আল্লাহ একমাত্র এখলাসর সহিত, একমাত্র আঁরে রাজি খুশি গরিবাল্লাই যদি উগ্গা সিজদা দে, উগ্গা টিঁয়া আল্লার রাস্তার মাঝে দান গরে, নিঃস্বার্থভাবে এখলাসর সহিত উগ্গা সিজদা যদি মসজিদর মাঝে দেয় দে, উগ্গা খেজুর যদি আল্লার রাস্তার মাঝে দান গরে, উগ্গা টিঁয়া একমাত্র আঁরে খুশি গরিবাল্লা যদি দান গরে, ওই আমার বন্দার উগ্গা টিঁয়া ইবা, উগ্গা সিজদা ইবা, উগ্গা খেজুর দান গইজ্জে দে ইবা, ফাআরত্তুন বারে শক্তিশালী, লোয়াত্তুন বারে শক্তিশালী, আগুনত্তুন বারে শক্তিশালী, ফানিত্তুন বারে শক্তিশালী, বাতাসত্তুন বারে শক্তিশালী, আমার বন্দার উগ্গা একমাত্র আঁরে রাজি খুশি গরিবাল্লাই যদি সিজদা দে, بظاهر سجدگاهش بر زمین بود، بظاهر سجدگاهش بر زمین بود، بباطن مسجدش عرشش زمین بود. একমাত্র যদি বন্দা আঁরে রাজি খুশি গরিবাল্লা যদি উগ্গা সিজদা দে, ওই আল্লার বন্দার উগ্গা সিজদা ইবা, উগ্গা টিঁয়া দান ইবা, আল্লাহু আকবার, উগ্গা খেজুর আল্লার রাস্তার মাঝে দান গরি দে ইবা, ফাআরত্তুন বারে শক্তিশালী, আগুনত্তুন বারে শক্তিশালী, লোয়াত্তুন বারে শক্তিশালী, ফানিত্তুন বারে শক্তিশালী, বাতাসত্তুন বারে শক্তিশালী। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন অল্প সময় যে হতাবার্তাগিন হইলাম, ভুল ত্রুটি অইলে ক্ষমা গরি দি, আঁই সহ আঁরা প্রত্যেকরে আমল গরিবার তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।